노산 14주차 촬영 시작하겠습니다. 자, 여기는 어디입니까? 운동방입니다. 아, 운동방입니까? 네, 운동방. 운동방. 네, 런닝머신도 있고. 저기 좀 보이면 안 될 게 있네요. 다리미판도 있네요. 저기 스피닝기도 보이고요. 그다음에 저 빨간 공 저거는 뭐라고 합니까? 짐볼도 있고. 운동방 겸 여기 옷방으로 쓰고 있군요. 자, 오늘은 어떤 용품들을 득템했습니까? 뭐지 여보? 이거 나 이름은 몰라. 그건 무엇에 쓰는 물건입니까? 애기 노는 거라는 거 같은데. 애기 노는 거? 현빈이 때는 없어가지고 이거 모르겠어. 우리 아들 실명 거론하면 안 됩니다. 첫째 실명 거론하면 안 됩니다. 얘는 모르겠다. 난 이거 몰라. 하여튼 애 뛰어서 노는 거야. 뛰어서 노는 거. 그게 뭐냐? 이름이 뭐지? 모르겠다. 봉봉 같은 겁니까? 그거는 아닌 거. 봉봉은 아닙니까? 당근에 보면 되겠다. 내가 뭘 했는지. 그 특정 업체를 그렇게 표현하면 안 됩니다. 왜? 소송 들을 수도 있습니다. 진짜? 왜? 뭐 어쩔 수 없지 뭐. 하여튼 나도 이름 모르겠는데 하여튼 있어. 나도 잘 모르겠다. 그럼 패스합시다. 어렵다. 그거 하고 또 어떤 걸 또 득템한 거? 슬림인가? 슬랭인지. 슬랭? 몰라. 하여튼 아기띠. 아기띠. 이겁니까? 아기띠. 왜 나한테 던져줘? 아기띠. 촬영을 해야 되지 않습니까? 촬영을. 아기띠. 이건 어떻게 사용하는 겁니까? 나도 몰라. 한 번도 안 사용. 나도 이 보자기 같은 걸로 하지. 여기 애기 넣고 자는 거. 넣고. 메고? 넣고. 외출할 때 사용하는 겁니까? 집에서 사용하는 거 같은데. 집에서? 슬링이라고 써있다. 옛날에 포대기 같은 그런 개념인. 포대기는 아니네. 그리고 또 어떤 걸 득템했습니까? 욕조. 욕조. 야. 시청자들한테 보여줘야 됩니다. 뭘 보여줘 다 알아. 오늘 3가지 물품을 득템을 했군요. 아기 의자 못 갖고 왔네. 아기 의자. 너무 멀어서. 그래, 지금 아기 용품이 점점 늘어나고 있습니다. 유모차에다가 베이비 시트? 카시트라고 하나? 이거? 카시트. 바운스. 바운스까지. 모빌. 저기 모빌도 있군요. 모빌. 수유 쿠션. 이거는 수유 쿠션. 그래. 이 모든 걸 득템하는데 얼마가 들었습니까? 안 들어. 젖병소독기도 있고. 젖병소독기. 기저귀. 젖병소독기, 기저귀까지. 웬만한 거 다 준비한 거. 이걸 다 무료로 나눔 받은 겁니까? 나눔 받은 거. 참 잘하셨네요. 더 잠깐 쓸 건데 뭐. 알겠습니다. 고맙고. 오늘 촬영 여기까지만 할까요? 몸이 안 좋은 건데. 이놈의 입덧의 끝은. 아직도 입덧이 심합니까? 알겠습니다. 14주차 금일 촬영 여기서 종료하겠습니다.